พี่น้อง ข้อยมายินดี แสดงความยินดีกับศิลปินน้องใหม่ของค่ายโตเกียวมิวสิก น้องดิว น้องดิวได้รับการตอบรับอย่างอบอุ่น พี่น้องเอ๋ย พี่น้องป้องปายกะนำฮักนำหอมลาวดีอยู่ มีมาลัยแสดงน้ำใจมาแดงจึ่งขึ่งดีอยู่พี่น้อง เป็นตาซุกอยู่สุดอุดหนุนอยู่เนาะ น้องดิวเนี่ย ชีวิตลาวสู้ชีวิตแหมพี่น้อง ตั้งแต่สมัยเป็นนักร้องไปหาร้องเพลงนำงานต่างๆ นำตลาดต่างๆ นั่นแหม เลี้ยงครอบครัวพี่น้อง แม่ก็ป่วยเป็นโรคไต ได้ฟอกไตอาทิตย์ละสามเทื่อ มื้อเว้นมื้อ พี่น้องเอ๋ย อ้ายผู้ไปร้องเพลงนำนั่นก็ โอ้ย ย่างโซเซโซเซ ได้ขี่วีลแชร์ไป แล้วก็ยู้วีลแชร์ ยู้รถ ยู้รถเข็นอ้ายนั่นแหม เทิงร้องเพลงไปพร้อม ยู้รถไปพร้อม โอ้ย รู้ตนชาติให้พี่น้องเอ๋ย ไปร้องเพลงอยู่ตลาดนั่นตลาดนี่ ก็อยู่ มม. ชุมแพล่ะ บ้านลาวอยู่ชุมแพเนาะ ไปร้องไกลบ่ได้ เนื่องจากว่าต้องพาแม่นั่นไปฟอกไตสองมื้อเทื่อหนึ่ง สองมื้อเทื่อหนึ่ง โอ้ย สู้ชีวิตจัง รู้ตนชาติจัง พี่น้องเอ๋ย น้องดิว น้องดิว บัดนี้เขาเจ้าก็ถ่ายคลิปลงไป บัดนี้เขาเจ้าก็ คลิปลาวก็ดัง ก็เลยดังไปฮอดผู้ใหญ่บ้านฟินแลนด์ ผู้ใหญ่บ้านฟินแลนด์ก็เลยเอาไปขึ้นเวทีรับเชิญเทื่อหนึ่ง ตอบรับแตกโคบๆ เอฟซีก็ได้ อยากช่วยเหลือน้อง บัดนี้ลาวก็เลยมาชวนไปอยู่แบบถาวรเลย นำไปฮอดเฮือนฮอดซาน ตอนแรกบ่แม่นไปเฮือนนี่ ไปพ้อกันอยู่วัดพี่น้องเอ๋ย เนื่องจากว่าชีวิตส่วนใหญ่นอนอยู่ที่วัดเด้ พักอยู่ที่วัด นอนอยู่วัดมา 3 ปีแล้ว ตั้งแต่ปี 66 พุ้นพะนะว่านั่นน่ะ วัดก็ใจดีใจดีให้นอนพี่น้องเอ๋ย นอนอยู่ศาลานั่นล่ะ พะนะว่านั่น นอนกองกันเอเล่อยู่นั่นล่ะ อุ้ย รู้ตนชาติให้ คือบ่พาไปบ้านว่าซั่น ผู้ใหญ่บ้านฟินแลนด์ถามมา ส่วนใหญ่ก็นอนนี่ สิไปบ้านก็ได้ สำหรับผู้ใหญ่บ้านฟินแลนด์ก็เลยไปบ้าน เพราะว่าบ้านนั่นเป็นหม่องลาวเห็นตอนไลฟ์สดนะ บัดยามไลฟ์สดร้องเพลง เขาเจ้าก็สิร้องเพลง ก็สิมีเอฟซีไปฟัง แล้วก็ให้รางวัล ให้ของขวัญมาแหน่ โอนเงินอะไรทำให้ช่วยเหลือแหน่สินะ ลาวก็เลยอยากไปเห็นบ้าน ไปเห็นบ้านแล้ว โอ้ย โซม โซม อย่าว่าบุญบาปเถอะ ฮ้างๆ พี่น้อง เฮือนน่ะ มันบ่ได้อยู่ 3 ปีแล้ว ไปแต่ยามไลฟ์สด ปานว่าค่ำมาก็ออกมานอนอยู่วัด ปานว่านั่นน่ะ บัดนี้นี่กัน ไฟก็ถูกตัด น้ำก็ถูกตัด สิไปนอนก็บ่สะดวกสบายปานใด ก็เลยพากันมานอนวัด มันสบายสบาย อีกอย่างหนึ่งมันใกล้โรงพยาบาล เพราะว่าแม่นั่น อ้ายนั่นเที่ยวไปโรงพยาบาลอยู่บ่เซา ลางเทื่อก็เดิกๆ ตี 3 ตี 4 ก็ได้ไป อาการสามมื้อดีสี่มื้อไข้ หน่อยหนึ่งหนาว คราวหนึ่งร้อน ห่มผ้าว่ากระเทิน เบิ่งหน้าเบิ่งตาก็บ่เป็นตาแข็งแรงปานใด ย่างก็โซเซโซเซ ปานนั้นก็เป็นผู้ขับรถเด้ ขับรถบรรทุกนั่นน่ะ บรรทุกพาน้องไปตลาดนั่นตลาดนี่ เพื่อสิได้ไปร้องเพลง ก็สิได้เงินมาช่วยเหลือจุนเจือครอบครัว ซั่น โอ้ย ฟังชีวิตเป็นตาหลุดโตนพี่น้อง บัดนี้ผู้ใหญ่บ้านฟินแลนด์ก็เลยเอามาอยู่นำค่ายโตเกียวมิวสิกนั่นล่ะ ก็ถามแม่ถามอ้ายว่าเป็นจั่งใด สิให้ไปบ่ ว่าซั่นว่าน่ะ คันไปแล้วสิมีคนดูแลบ่ แนวว่าอ้ายก็ป่วยแม่ก็ป่วยเนาะ เพิ่นก็ว่าเป็นหยังดอก สิดูแลกันดอก ว่าซั่นว่านั่น เหลือลูกอีกสองคน ผู้หนึ่งอยู่ชลบุรี ผู้หนึ่งอยู่ทางนครศรีธรรมราช พุ้นก็สิได้โทรเอิ้นเอาผู้ใดผู้หนึ่งล่ะมาอยู่นำ ว่าซั่นว่าน่ะ ในเมื่อน้องไปทำมาหากินแล้วเนาะ น้องดิวไปอยู่กับโตเกียวมิวสิกก็ดีแล้วล่ะ สิได้หาเงินหาคำมาดูแลแม่ ดูแลอ้าย ดูแลครอบครัว พี่น้องเอ๋ย โอ้ย เขาพากันชื่นชมผู้ใหญ่บ้านฟินแลนด์เรื่องนี้เด้อ ว่าลาวช่วยเหลือน้องผู้ใดถูกต้องแล้ว มันน่าช่วยเหลืออีหลีน้องดิวน่ะ พี่น้องเอ๋ย ครอบครัวว่าซั่น โอ้ย จักสิเอิ้นว่าจั่งใดเนาะ จั่งว่าลาวเป็นเสาหลักเลยดิ พ่อก็เอิ้น อ้ายก็ป่วย แม่ก็ป่วยแหม โอ้ย มีแต่ผู้บ่แข็งแรงเนาะเฮ้ย เนาะเฮ้ย โอ้ยเนาะ ให้เจ้าฮุ่งเฮืองเหลียงเหลี่ยมเด้อ อีหล่าเอ๋ย ไปอยู่นำโตเกียวมิวสิก ให้มีแต่คนฮักคนหอมเด้อ เงินคำแก้วให้ไหลมาคือน้ำแก่ง ไปแสดงทางใด เอฟซีให้แตกจนจนจนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือพู้นเด้อ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที กอบเอาหอบเอา สิได้มาดูแลแม่ดูแลอ้าย โอ้ย ชีวิตสู้หลายสู้หลาย อีหล่าน้องดิวนะ เชียร์ลาวแหน่พี่น้องป้องปาย เชียร์ลาวแหน่ เป็นตาเชียร์อย่างยิ่งเด้อน้องดิวเนี่ย พ่อใหญ่อึ่งก็เชียร์เต็มที่เด้อ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ